가까웠다가도 멀어지는 게 사람이고 있다가도 없는 게 돈이며 멀쩡했다가도 아픈 게 건강이듯 한참 또 모르는 게 인생이니까 괜히 어디 가서 기죽지 말고 밥 잘 챙겨 먹고 잘 땐 푹 자고 그래 무슨 일이 있어도 내가 잘 지내야지 그게 맞는 거지 안녕하세요 힐링필드입니다 이 영상을 보실 때쯤이면 이미 더위가 한풀 꺾여 있겠죠 저는 9월 20일 그러니까 추석 연휴가 끝나고 이틀째 되는 날에 녹음을 하고 있습니다 여전히 낮 최고기온은 30도를 넘었고요 만나는 사람들마다 건네는 첫인사가 날씨가 미쳤다입니다 지금은 이게 무슨 말인지 이해하고 공감하시는 분들이 많겠지만 혹시나 10년 뒤에 아니 100년 뒤에 제 영상을 보게 될 분들을 위해서 굳이 요즘 날씨의 심각성을 말씀드리는 겁니다 추석 당일에도 최고 기온이 34도까지 올라갔잖아요 가을의 한복판에 있어야 할 추석이 눈치 없이 버티고 있는 무더위 때문에 매우 당황스러웠을 겁니다 다행히 추석 때는 아주 크고 예쁜 보름달을 볼 수 있어서 조금 위로가 되긴 했지만 열대야도 역대 최장을 기록하고 있고요 그 악작같은 모기도 몸을 사릴 정도니까 아무튼 2024년의 여름은 잊지 못할 것 같습니다 여름에 태어났는데 여름을 싫어하는 작가가 있습니다 그런데 되돌아보니 뜨겁고 찬란한 기억들은 모두 그 질색하던 여름 안에 있었다고 합니다 그래서 여름을 사랑하게 되었다고 고백하는 작가는 뜨겁고 끈적이는 여름만큼이나 나를 지치고 힘들게 하는 일상에도 분명 내가 알아채지 못한 행복한 순간이 있다고 이야기해주고 싶어합니다 그래서 제가 그 이야기를 가져왔습니다 일러스트레이터이자 작가인 일홍의 행복할 거야 이래도 되나 싶을 정도로 입니다 일홍 작가의 sns에서 짤막한 글들로만 보다가 이렇게 한 권의 책으로 모아서 보니까 훨씬 더 내용의 깊이가 느껴졌습니다 나이가 들면서 나의 역할도 늘어나고 내 주변의 사람들도 다양해지니까 마음도 그만큼 복잡해지더라고요 처음에는 들뜨고 긴장해서 잘 몰랐던 내 마음이 점점 브레이크를 밟을 때가 많아지면서 그제서야 알아차립니다 내 인생이 좀 막히네 어떤 책에서 읽은 내용이 기억나는데요 지금의 순간을 알아차리는 것이 중요하다고 했던 것 같아요 내가 지금 화가 났는지 우울한지 불안한지 그럼 나에게 위로가 필요한지 칭찬이 필요한지 아니면 따끔한 충고가 필요한지 저자의 이야기는 그런 것들을 알아차리게 해주는 힘이 있습니다 꽉 막힌 도로에서 너무 답답해 하지 말고 지금 이 순간에 놓인 행복을 찾아보라고 말합니다 쌩쌩 달리면서 오로지 아스팔트의 차선만 봤다면 좀 막힐 때는 그 틈을 이용해서 하늘도 한번 쳐다보고 그 안에 선명한 구름으로 닮은 꼴을 떠올려보기도 하고 플레인 요거트 스무디도 여유있게 맛보고 하는 거죠 꽉 막힌다고 짜증내고 불안해하면 그게 불행인 거고 여유롭게 그 순간을 즐기면 그게 행복인 거죠 누군가를 위로한다는 게 참 어려운 일입니다 힘들어하고 있구나 많이 지쳐 보인다 이렇게 마음속으로는 느껴지는데 정작 말로 표현하기가 쉽지 않죠 위로받고 싶을 때 나 좀 위로해줘 라고 말하기는 또 쉽나요? 근데 이 책에서는 이게 가능하더라고요 나의 마음을 세세하게 쪼개서 들여다볼 수 있는 시간 그것들을 하나하나 어루만지고 보듬어줄 수 있는 시간 그 시간을 읽어드리겠습니다 나를 존중하며 지내기 위해 아무리 노력해도 제자리일 때가 있다 내 딴엔 최선을 다했지만 결과가 석연치 않을 때 자신을 탓하고 스스로 몰아세우게 될 때 외국의 한 토크쇼에선 꽃이 시들면 그게 꽃의 탓이냐 묻더라 내 노력만으로 안 되는 것들은 분명히 존재한다 시들 수밖에 없는 환경에 처한 꽃처럼 혹은 때에 맞춰 시들게 된 자연의 순리처럼 그러나 시든 자리엔 무엇이든 또 피어난다 계절 지나듯 머무른 공기가 바뀌고 땅이 비옥해지며 화창이 피어날 때가 반드시 온다 결단코 피어날 자신을 믿어야만 한다 자신의 치부를 보이거나 상대를 향해 날카롭게 비판하는 것만이 솔직함이 아니다 내 속에 숨은 선하고 강한 모습도 솔직합니다 솔직함이 무기가 되어서는 안 될 것 타인에게 솔직하기 전에 가장 먼저 솔직해야 할 대상은 자기 자신이다 떳떳이 솔직한 사람이 될 수 있도록 솔직할수록 따뜻한 사람이 될 수 있도록 나에게 먼저 진실한 사람이 될 것 걱정이 많으면 여유가 없어진다 여유가 없어지면 무엇도 새로 들어올 수가 없다 이리저리 잡동산으로 가득 찬 방에서 먹고 자고 울고 웃듯이 걱정이 늘수록 정리가 어렵고 널브러진 마음에선 아래에 뭐가 깔렸는지도 모르고 산다 쓰지도 못하고 처박힌 희망이 얼마나 많을까 우린 아마 오늘도 소용없는 걱정으로 자신을 어지럽혔을 것이다 잘 덜어내고 정돈해야만 한다 나를 아끼기 위한 일 앞에서는 굳이 그래야 한다 당연하게 느껴지는 것들이라도 노력 없이 이루어진 건 하나도 없다 내가 입는 것, 보는 것, 말하는 것 모두 공짜로 얻어진 게 아니다 세상에 공짜는 없다는 엄마의 말에 편의점 빨대는 공짜 아니냐고 반박하던 어린 내가 있었다 빗물은 공짜 아니냐고, 흙도 공짜 아니냐고 엄마는 수고로움을 말하던 것인데 어린 나는 몰랐지 나를 사랑하는 법을 모르겠으면 남부터 사랑해야 한다 밉고 서운했던 사람들을 사랑하고 내 곁의 사람들을 사랑하는 연습 그들을 자세히 바라보며 꼼꼼히 애정하다 보면 분명 그들에게서 내 모습이 보일 것이다 그리고 그 잣대가 나에게로 향한다 내가 사랑하는 사람들을 사랑하던 마음은 그대로 나를 바라보게 된다 뭘 해도 괜찮은 사람이 된다 좋은 사람을 곁에 두라는 게 이런 거다 자신이 할 수 있는 일을 남이 해내지 못할 때 마냥 한심하게 여기는 이들이 있다 그리고는 남들이 하는 걸 자신이 못했을 땐 심한 열등감에 사로잡힌다 자신을 부정하고 타인을 부정하는 마음 위험한 일이다 내가 비난했던 타인의 실수가 나에게 벌어지는 날엔 더한 미움을 자신에게 쏟게 되는 법이다 내가 나를 미워하면 남들에게도 미움받을 준비를 하고 내가 나를 사랑하면 남들에게도 사랑받는 마음으로 살게 된다 매사에 누구도 완벽할 수 없고 완전할 수 없으니 나 또한 그렇고 저 사람 또한 그렇다는 사실에 관대해지기로 하자 남들이 털어놓는 고민은 위로고 공감이고 잘만 해주면서 정작 자기 힘든 건 어디 털어놓지 못하는 사람들이 많다 다른 사람 문제는 어떻게든 해결해주려 하면서 자기 어려울 땐 손 내밀기 어려워하는 사람 당신 어깨에 빌려준 만큼 다른 사람에게 손 내밀며 살아가도 되는데 그래야 살아갈 수 있는데 당신 등에 업은 무거운 짐 가끔 내려두고 편히 기대길 바란다 혼자 버티며 서 있기엔 우리는 너무 약하고 다정한 존재들이다 해보지도 않고 안 될 거라고 지뢰짐작하는 습관은 될 것도 안 되게 만든다 그럴 줄 알았던 것들은 대부분 내가 그럴 수밖에 없도록 만들었다 할 수 있다고 생각해야 한다 누가 어떤 사람이고 어떤 모습이든 존중받을 가치가 마땅하다는 건 자신에 대한 존중이 기저에 깔린 말이다 세상에 못된 짓 하는 사람도 많고 범죄자도 많지만 그들 모두 자신을 존중하지 못해서 그렇게 산다 그러니 남에게도 존중받지 못함을 느껴서 삐뚤게 산다 내가 내 존재를 소중히 여기면 다른 사람은 소중하다는 것쯤은 자연히 알게 되고 무수한 마음들로부터 자신을 지킬 수 있게 된다 나는 이미 나에게 존중받고 있기 때문이다 나로 태어나 나로 죽는 삶이라는 것을 기억하자 오늘도 고생 많았어 밀려오는 감정 덮어두고 사는 이들이 많다 무엇이 무엇인지 알 수 없도록 일상 아래 덮인 외로움 무거운 책임감 먼 곳의 꿈 바쁘게 돌아가는 시계 나아가는 사람들 이유 모를 공허 누구의 누구라는 이유로 기댈 곳도 없이 견뎌온 사람들 참고 참다가 참는 게 습관이 된 사람들 함부로 무너지지 않도록 쉽사리 잡아먹히지 않도록 애쓰고 애쓰면서 손끝에 닿은 감정을 억누르며 내일로 또 내일로 쓰러지듯 걸음을 보채는 사람들 외로워도 외로운 줄 모르고 지나치고 우울해도 우울한지 모르고 살아간다 함께인 게 익숙해서 혼자인 게 익숙해서 그 속에서 맴도는 외로움마저 익숙해서 당연한 감정이 되어버렸을 때 아무렇지 않은 사람이 되어버린다 아무렇지 않아야 할 것만 같은 당신이 그랬다 목표를 향해 멈추지 않고 달리는 모습이 이겨내야만 했던 욕심이 웃음 뒤에 내려앉은 쓸쓸함이 어차피 인생은 고단할 수밖에 없다는 듯 피곤을 무릅쓰고 일어나 빽빽이 살아내던 당신의 하루가 그랬다 기대어 살아갔으면 했다 우리 덜 외로울 수 있도록 덜 지칠 수 있도록 버티게 하는 것들로부터 그래도 다행이지 마음 한편 나눌 수 있는 사람 한 명쯤 있고 이루고 싶은 목표 하나쯤 있고 그래도 일이 살아있기에 뭐라도 해내려 다시 눈을 반짝일 수 있으니 내 감정 내가 몰라도 알아주는 사람이 문득 생기고 지금 잘하고 있는 건지 아득한 시기가 지나면 그땐 잘하고 있었구나 느끼게 될 때가 오고 억누르던 게 한 번에 터져 울음 쏟게 된다 해도 눈물 아까울 일 없으니까 정말 고생했다 혼자서 버텨내느라 정말 고생 많았겠다 솔직히 많이 힘들지 자주 힘들었지 아무 말 안 할 테니 언제든 잠시 기대라고 당신에게 말하고 싶었다 즐겁게 살아가자 겉으로 봐선 모른다 마냥 행복하게 만나고 있는 것처럼 보이는 연인도 이면에서는 어떤 갈등을 겪고 있을지 어떤 갈등을 겪고 있을지 드세고 강인해 보이는 사람이 어떤 순수를 품고 있는지 긍정과 확신으로 가득 찬 이의 내면에 어떤 부정과 불신이 도사리고 있는지 열어보지 않으면 모른다 예쁜 패키지의 음료 그러나 마셔보기 전까지는 모르는 맛 상상으로밖에 예측할 수 없는 구석의 사정들을 나는 이렇게 죽어라 싸우는데 어떻게 저들은 매일 사랑으로 가득해 보일까 내 삶은 이토록 험난한데 저 사람은 어쩜 저렇게 순조로워 보일까 내 가정은 문제투성이인데 저 집은 왜 이리 화목해 보일까 타인이 내보이는 정면과 나의 이면을 저울질하는 날이 허다하다 모르는 일이다 누가 어떤 마음으로 살아가는지 겉으론 순하고 여린 사람의 내면에 어떤 굳건한 심지가 있을지 초라한 행색 속에 어떤 오색영롱한 꿈을 이루고 있을지 보이는 게 전부라 섣불리 판단당하고 증명받는 것이 꺼림칙해도 자연이 그럴 수밖에 없는 삶이지만 우리 모두 결국은 내면의 평안을 바라고 있지 않은가 비교의 중심은 오로지 자신이라는 것을 알면서도 시선이 밖으로 향하지 않았는가 내 마음 철향하면 무엇도 소용없다는 사실을 배우면서도 그들과 나를 비교하여 불행을 자처하거나 행복을 쟁취하는 게 지금 무슨 의미인가 다 자기 세상만큼의 기쁨과 슬픔을 쥐고 산다 남들 인생은 아무리 알아도 모를 일이다 축이 외부로 향할수록 내 마음에 내가 설 곳 없어지고 내 마음 넉넉히 넓혀갈수록 바깥으로 다정과 사랑 꺼내어 나누어 줄 일만 남는다 즐겁게 살아가자 좀 엉성해도 내 삶이 즐겁고 떳떳하면 어디에서도 바로 설 수 있다 당신의 노력을 당신은 안다 많이 힘들었겠다 슬펐겠다 지쳤겠다 억지로 괜찮은 척 버티느라 애썼겠다 여전히 신경 써야 할 일들은 많고 매일 무릅쓰며 살아가지 피한다고 해결되는 일은 없고 아무도 나 대신 살아주지 않으니까 나 대신 해내줄 사람도 나만큼 나를 잘하는 사람도 없으니까 언제나 행복을 느낄 수는 있지만 그렇다고 해서 삶이 안 힘들 수는 없더라 매일 무엇이든 견뎌내야 했어 스스로 괜찮다 속이기도 하면서 그 굴곡 지나오며 점점 무뎌진다고들 해 아마 똑같이 힘들어도 그걸 감당할 수 있을 만큼 단단해진 거겠지 매끄럽게 비켜가는 요령 이만큼이나 걱정할 문제는 아니라는 끊어냄 전보다 빠르고 당차게 헤쳐나갈 수 있는 용기 같은 게 생긴 거겠지 가진 것보다 가지지 못한 것이 우리를 발전하게 했고 미움보단 사랑이 우리를 일어서게 했으며 성공보단 실패가 우리에게 더 많은 걸 알려줬어 그걸 가장 많이 아는 게 나니까 앞으로 어떻게 살아갈진 아무도 모르지만 내가 어떻게 살아왔고 어떻게 버텨냈는지 가장 잘 아는 건 나니까 스스로 잘 다독여줘야 해 지금 너무 긴장해 있어 힘 좀 풀어도 돼 나 진짜 고생했다 분명 더 잘해낼 거야 하면서 한 사람을 사랑하는 일 한 사람을 사랑하면 그의 생을 사랑하게 된다 그의 전부를 사랑하게 된다는 말이다 그리고 그 사랑은 나를 한껏 바꿔놓는다 평소엔 안 먹던 음식 네가 좋아한다는 이유로 몇 번 먹고는 외려 내가 빠져버렸다든지 어딜 가든 뭘 빠뜨리고 다녀서 우리 머무른 자리 뒤돌아보는 습관이 생겼다든지 뭐든지 금세 질려하던 내가 묵묵히 끝을 향하는 너의 근성을 배워버렸다든지 그냥저냥 되는대로 살아가자며 욕심을 내려놨던 내가 억척스러운 너의 열정을 닮아버렸다든지 잘 웃는 너를 보며 나도 잘 웃게 되었다든지 너로 인해 변해가는 내가 좋았다 할 수 있어 잘했어 예쁘다 그런 말을 계속해 주니까 나 정말 잘할 수 있는 사람이 된 것만 같아서 괜찮은 사람처럼 느껴져서 더 열심히 살아내고 싶어진다 한 사람을 사랑하게 되었다는 이유로 나의 생이 바뀌기도 한다 그리고 이 변화를 평생 기억하겠지 살아가는 동안 바다로 떠나자는 약속 바다에 가자 바다 가고 싶다 무더기 같이 쌓인 일상에 허겁지겁 쫓기다 주저앉을 때쯤 그는 바다에 가자고 했다 바다를 좋아한다 바닷바람을 좋아하고 물과 풀을 좋아하고 사소하는 고생을 좋아하고 멋대로 뛰어드는 걸 좋아한다 생뚱맞은 길을 좋아하고 어디서부터 흘러온 지 모를 파도와 물결을 좋아한다 해변 곳곳에 파묻힌 조개 껍데기를 주어 집으로 돌아오는 길을 좋아하고 만지작거리던 소라 껍데기를 귓가에 가만히 대고 있는 걸 좋아한다 인적 없는 밤바다에 나란히 누워 깜빡 잠드는 걸 좋아한다 바다 두 글자가 주는 알락이 이렇게나 많다 우리 받아가자는 말은 아마 나의 기분을 잠깐이나마 풀어주려는 묘책이었겠지만 좋아하는 장면들을 두둥실 떠올리는 말이자 다정이고 위로였다 요즘 힘들지 고생했어 너도 나도 고생 많았지 우리 얼른 떠나자 홀가분하게 도망치자 쌓인 일들 다 쳐내고 우리 좋아하는 곳으로 가자 투명한 물에 발을 담그고 꽃게도 잡고 라면도 끓여 먹자 그러니까 조금만 더 버텨보자 우리에겐 도망칠 곳이 있으니까 괜찮아 그런 말로 들려서 숨 돌릴 곳 준비해 놓았으니 지금은 어디든 힘껏 나아가자는 말로 들려서 뭉그러진 마음 가다듬게 된다 어떤 미래를 그리고 있나요 나이가 들수록 사람 보는 눈이 까다로워진다 갈 사람은 이미 여러 갓고 곁에 남은 사람들은 웬만해선 주기척척 잘 맞는다 그러나 낯선 사람들에겐 예전과 다르게 더 신중해진다 자신만의 기준이 생긴 것이다 그리고 굳어진 기준엔 어떠한 편견이 따라 붙는다 저 사람은 저래서 나와 안 맞을 거야 이 사람은 왠지 잘 맞을 것 같아 속단하게 된다 굳이 소모하지 않아도 될 감정을 쓰며 관계를 지탱하지 않으려는 마음 연애도 마찬가지다 나와 안 맞을 것 같은 상대와는 일말의 여지도 남기지 않는 버릇이 생겼다 그러니 어디서 누구를 만나 사랑해야 할지 곤혹스럽다 이 마당에 누군가 결혼에 대한 로망이 있냐고 묻는다면 단연 같이 있을 때 불편하지 않고 자주 웃을 수 있는 사람이라고 말하겠다 여느 상상 속 부부처럼 한 식탁에 앉아 밥 같이 먹고 누가 뭐라고 하든 내 편 네 편이 되어주며 서로의 행복을 위해 힘쓰는 사이 내가 못하면 너가 알려주고 너가 못하면 내가 알려주며 각자 맡은 바 책임을 다하다가 때때로 먼 곳으로 함께 떠날 수 있는 사랑을 하고 싶다고 웃고 울고 싸우다 화해하고 미워지다가도 오늘 저녁 뭐 먹을지 함께 고민하는 늙어서까지 서로를 귀여워하며 부둥켜 살아내는 고착된 사랑을 하고 싶다고 말이다 아프지 말고 행복만 하기를 나 아픈 것보다 내가 사랑하는 사람 아픈 게 더 서럽다 내가 상처받는 것보다 당신 상처 주는 게 더 아프고 나 웃는 것보다 당신 웃는 게 더 기쁘다 나 아픈 건 내가 치료하면 되는데 나 슬픈 건 내가 추스르면 되고 나 불편한 건 내가 고쳐 앉으면 되는데 내 몸이 아니고 내 마음이 아니라 어찌할 수 없을 때 내 능력으로는 힘이 되어줄 수 없을 때 그게 그렇게 괴롭더라 내 한 몸 건사하기 힘들어 나 또한 꾹꾹 눌러 담기 바빴스나 번번이 기도한다 닿을지 모를 마음이라도 매번 괜찮다는 말로 덮어두는 당신에게 아픈 일 생기지 않았으면 좋겠다고 나보다 강한 사람이라서 나보다 꿋꿋한 사람이라서 쉽게 내색하지도 않는 사람이라서 틈으로 비치는 서름이 이리도 크게 느껴지는 건지 내 마음처럼 모두가 당신 편이었으면 좋겠다 불행할 일 없이 살아갔으면 좋겠다 당신의 모든 버팀이 마침내 커다란 기쁨으로 펼쳐지면 좋겠다 오늘도 내일도 당신이 행복만 했으면 좋겠다 모든 이별엔 그만한 배움이 있다 같은 일이 여러 번 반복되면 자신을 돌아봐야 한다 거짓을 일삼는 이성과 연달아 교제했거나 친구에게 여러 차례 배신을 당했다거나 집착과 구속이 심한 상대만 만났다거나 하는 불미스러운 만남이 비슷하게 반복된다면 그들을 탓하기 전에 본인에겐 어떤 책임이 있었는지 낱낱이 물어야 한다 끝난 관계에는 그만한 시작이 있었고 모든 시작엔 그만한 끌림이 있었기 때문이다 왜 그 사람에게 끌려야만 했는지 내가 가진 감정적 결핍을 찾아내고 치유하는 것이 이별이 주는 과제다 처음엔 몰랐겠지 상처 주지 않을 사람이라고 믿고 싶었으니 그렇게 변할 거라 상상도 못했겠지 그러나 기껏 열어낸 마음을 또 헤집고 간 사람도 당신도 이젠 아무런 잘못이 없다 자신이 가진 기억과 마주하고 깨달을 의무만 있을 뿐이다 모든 만남과 헤어짐엔 그만한 상처가 남는다 상처를 스스로 이해하고 치유함으로써 어디에서도 얻지 못할 교훈을 얻는 것이고 덮어두고 지나가는 사람에겐 비슷한 만남이 똑같이 되풀이 될 뿐이다 누구나 그럴 수 있다 세상에 장점 없는 사람 없고 단점 없는 사람 없다 원래 장점과 단점은 하나다 따라 붙는다 세심한 사람은 예민하고 무던한 사람은 둔감하다 괴핵과 절제에 능한 사람은 유연한 사고에 약하고 즉흥적인 사람은 갑작스러운 변화에 강하다 자기 확신이 강한 사람은 남에게 쉽게 휘둘리지 않으나 고집이 쌀 수 있고 의존적인 사람은 누구 없으면 쉽게 흔들리지만 타인에게 잘 순응하는 면이 있다 어느 한 면이 빛나면 반대편엔 그림자가 진다 그러니 어떤 사이든 오랜 관계를 유지하려면 그의 무수한 장점 옆에 따라 붙은 단점을 내가 얼마나 감당할 수 있느냐에 따른다 그 사람은 그것만 고치면 좋을 텐데 그 점만 아니면 완벽한데 하는 것들 그 단점이 사라지면 우러러보았던 장점마저도 함께 줄어든다 적절히 균형을 찾아야 하는 일이다 한 사람에게 너무 많은 걸 바라지 않아야 할 이유다 누구도 완벽할 수 없기에 누구나 그럴 수밖에 없다 말의 중요성 생각을 어떻게 전달할지 고르는 것도 능력이다 같은 거절이라도 같은 칭찬이라도 어떤 문장으로 건네야 상대방이 다치거나 의문하지 않고 받아들일 수 있을지 아는 것도 삶의 지혜다 다양한 사람들과 내외적인 갈등을 해결하며 쌓인 노련함이 이때 드러난다 여태 상처는 받는 사람이 처리할 몫이라 여기며 살아왔지만 상대방 마음 여린 줄 알면서도 현실적인 말이랍시고 공감과 이해를 배지 않 채 뱉는 말은 자기 중심적 주장에 불과하다는 것을 느낀다 듣는 사람 상처받지 않게끔 정확하고 부드럽게 의사를 전달하며 상대의 마음을 헤아림과 동시에 적절히 조언할 수 있는 유연함을 키우고 싶다 사람에겐 말 한마디가 어느 칼보다 날카롭다는 것을 명심한다 진심을 담아 유리한 음식을 플레이팅 하듯 내 앞에 있는 사람을 위해 그때그때 필요한 문장을 적당히 내놓으며 지내려 한다 매일의 기분이 다르고 매일의 날씨가 다른 것처럼 매일 다른 노력과 에너지가 필요한 일이지만 그만큼의 가치가 있는 일이다 테레사 효과 누가 미워지면 차라리 사랑해버리라는 말처럼 내게 큰 잘못을 하지도 않았는데 미워지는 사람이 생기면 멀리하기보단 어떻게든 그를 사랑하려 한다 보이지 않는 곳에서도 진심으로 칭찬하고 몰래 도움을 건네며 나의 마음을 나누어 주는 일 사람 마음이 간사해서 처음엔 거짓이 섞일 수밖에 없다만 점점 그를 향한 원망이 애정으로 변하는 것을 느낀다 내 마음 편하고자 했던 나눔이 함께 행복해지고자 하는 진실한 소망으로 변한다 실로 봉사활동을 하는 사람들은 그렇지 않은 사람보다 타인에 대한 신뢰가 높다고 한다 심리적 안녕감 만족감 행복감 하물며 엔도르핀이 3배 이상 증가하고 스트레스가 감소하는 긍정적인 영향을 주는 것이 바로 타인을 돕는 행위다 그래서 불안도가 높거나 신경질적인 사람들의 마음 치유를 위해 추천하는 것이 헌혈이다 수고스러움과 부작용을 감소하면서까지 타인과 나의 건강을 나누며 나도 좋고 너도 좋은 일로 함께 행복해질 수 있다는 것이 감동스럽지 않은가 함께 살다 죽어가는 세상에서 미운 마음만큼 나를 불행하게 하는 게 없고 선한 마음보다 더한 건강이 없더라 남을 미워하는 것은 곧 나를 미워하는 것이고 남을 돕는 것은 곧 나를 돕는 것이다 애정하고 또 애정하며 나누고 또 나누며 마르지 않는 세상에서 살아가고 싶다 고마운 친구들에게 서로를 진심으로 위해주는 친구 한둘만 있어도 성공한 인생이라 했다 오랜만에 만나도 어제 본 것처럼 편한 친구 개떡같이 말해도 찰떡같이 알아듣고 말하지 않아도 통하는 친구 무슨 일이 생기면 가장 먼저 알려주고 싶은 나의 오랜 벗 분명 나와 다른데 신기하리만큼 다 이해되는 건 쌓인 계절 덕분일까 같이 있을 땐 둘 다 이상해져서는 그게 또 웃긴다며 깔깔대고 그러다가 어디서 나 힘들게 하는 사람 있으면 바보처럼 나보다 더 열내주는 따뜻한 친구에겐 티내지 않아도 내 힘듦을 들키고 만다 알면 알수록 진국이고 지내면 지낼수록 속이 깊다 언제 어떻게 가까워졌는진 가물가물해도 내 곁에 참 든든한 사람이 있다는 사실은 점점 더 선명해진다 언제까지나 온 마음을 다해 응원하고 싶다 네가 앞으로 더 행복했으면 좋겠다고 오래도록 함께하고 싶다고 나랑 친구해줘서 고맙다고 지금까지 부끄럼에서 편해고 이롱이 지은 행복할 거야 이래도 되나 싶을 정도로 였습니다 끝까지 힐링필드와 함께해 주셔서 감사합니다 건강하세요